안녕하세요. 안녕하세요. 야. 안녕하세요, 여러분. 진짜, 잠깐만요. 이 조명인가? 모니터에 바로 찍히는 게, 네, 이렇게 해놔야겠다. 안녕하세요, 여러분. 잠깐만요. 마이크가 지금 소리 잘 들어가는지 확인 좀 해주세요. 지금, 아마 마이크가 제가 지금 연결을 하다가 뭘 잘못 눌러서 마이크가 평소보다 좀 설정이 잘못되어 있을 수 있습니다. 잠깐만요, 여러분. 혹시 알림 받고 들어오신 분들이 계신지도 확인해 주시고. 잘 들리시나요? 제가 지금 두 가지로 한번 해볼 건데, 지금 이 소리하고요, 여러분. 이 소리하고, 지금 이 소리하고요. 이 소리하고. 지금 이게 두 번째 소리거든요. 1번이 잘 들리는지 2번이 잘 들리는지 한번 확인들 좀 부탁드리겠습니다. 네. 해피크루셔80님 알림 받고 오셨대네. 알림 드디어 잘 가나봐요. 네? 네. 1번, 2번 중에 어떤 게 더 잘 들리시나요, 여러분? 아마 2번이 잘 들릴 것 같은데, 이게 1번입니다. 이게 2번입니다. 이게 2번이고 1번으로 다시 들려드려볼게요. 이게 1번이거든요. 네, 거의 비슷한가요? 네, 거의 비슷한 수준인 것 같긴 한데. 네, 2번이 더 잘 들리신다고. 네, 2번이 더 잘 들리신다고. 지금 이게 1번이거든요. 1번은 제가 들고 할 때 더 잘 들리는 것 같고, 2번으로 그러면은 해서, 네, 진행을 하겠습니다. 노래를 끄고. 안녕하세요, 여러분. 윤 실장입니다. 매주 목요일 저녁 다시 할게요. 안녕하세요, 여러분. 윤 실장입니다. 매주 목요일 저녁 8시 윤 실장이 라이브를 합니다. 오늘도 어김없이, 이렇게 라이브를 켰고요. 네. 다들 2번이 낫다고 제가 이제 마이크 설정에 대해서 살짝 물어봤었죠. 네. 어떻게 한 주 또 잘 지내셨나요? 저는요, 이번 주에 새로 실이 나오는 바람에, 네. 벌써 목요일이네요. 목요일이 언제 됐는지 모를 정도로 빨리 지나갔어요. 네, 그래서 오늘 그 새로 나온 컬러를 제가 살짝 소개를 해드리려고, 네, 그렇게 좀 보여드리려고 샘플링들도 갖고 왔고요. 그리고 어떻게 지난주에 다들 재밌게 이벤트 참여하셨는지도 살짝들 소개를 해드리면 좋을 것 같아서 그런 방송으로 1시간을 또 채워보도록 하겠습니다. 네, 설중매님 안녕하세요. 네, 설중매님, 요번에 다른 저희 거래처가 하시는 이벤트에도 당첨된 것 같으시던데요? 맞나요? 네. 설중매님 요즘에 연실장 라이브 방송에서 이게 당첨률이 많이 높아지셨잖아요. 그래서 그런지 다른 이벤트에도 당첨되시고 그러시던데요? 그쵸? 네, KKL럽님, 초록초록 진짜 취저라고, 감사합니다. 코아짱님, 저는 소다 모티브 가방 드디어 완성했어요. 네, 예쁘게 떠서 자랑할게요. 코아짱님, 꼭 예쁘게 떠서 자랑해주시고, 저한테도 보내주시면, 제가 리포스트해서 다시 올리도록 하겠습니다. 네. 설중매님이 아마 오르다에서 진행하는 이벤트를 하셨는데, 네. 고정사님 안녕하세요. 네. 네. 그래서 그거 이벤트를 하신 것 같은데, 어제도 당첨이 되셨어요. 네. 그 시작은, 실바람 연실장 라이브에서부터 시작됐다는 점, 항상 잊으시면 안 됩니다, 설중매님. 네. 네. 코아장님 가방 예뻐요. 그러니까요. 제가 몇 개 한번 소개를 좀 해드려볼까요? 제가 오늘 저희 실바람 인스타에도 올렸는데요. 잠깐만요. 이게 지금 라이브 제가 진행 중에 제 계정을 들어가도 되는지 한번 좀 볼게요. 이렇게 들어가서. 예. 지금 코아장님이 어떻게 완성하시고 계셨는지, 네, 이런 식으로 지금, 네, 뜨고 계셨거든요, 소다연으로. 네. 소다연으로 이렇게 예쁘게 지금 작업을 해주시고 계신데, 이게 거의 다 완성이 되신 것 같아요. 네, 옐로우, 01번, 옐로우, 3번,
3번 그레이, 그리고 6번 백아이보리로 이렇게 예쁘게 작업 중이시니까, 아마 내일쯤이면은 코아장님이 올려주실 거예요. 올려주시면, 저도 같이 방에 들어가서, 방에 들어가는 게 아니고, 저도 같이 공유를 해드리도록 하겠습니다. 네, 이렇게 연 실장이 이제 라이브를 이제 함으로써, 많은 분들이 이렇게 이벤트도 당첨이 되시고, 그리고 이벤트 당첨된 것으로 이제 또 새롭게 이렇게 샘플링도 해주시고, 네, 얼마나 보기 좋습니까, 여러분? 그렇죠? 네, 코아짱님, 아무튼 감사합니다. 내일, 완성하신 예쁜 가방도, 내일 근데 비가 오다 그러던데, 여러분. 비 피해 준비는 잘 하셨나요? 내일부터 비가 많이 올 것 같아요. 저희도 지금 공장에, 이제, 혹시나 비가 새는 곳은 없는지, 또 직원분들하고 같이 이제, 저희 대표님이 주말 이용하셔서, 들어가셔서 확인하시고 그러셨다는데, 네, 저도 가야 되는데. KKL럼님, 저도 내일 실버 가방 자랑하러 갑니다. 네, 이렇게 또 하셨네요, KKL럼님. 동대문으로 오시는 건가요? 자랑하시러 동대문 오시는 건 아니죠? 네. 그리고, 여러분, 동대문 오시기 전에 항상 저 실바람 인스타 계정에다가 저한테 메시지 꼭 남겨주세요. 메시지 남겨주시면, 연 실장이, 최대한 도착하시는 시간에 맞춰가지고, 있을 수 있도록, 노력을 해보도록 하겠습니다. 네. 오늘 저녁부터 많이 온대요. 안전 문자 왔어요. 아랫지방은 후덥지근해요. 해피콜780님. 여기도 좀 더운 편인 것 같아요. 오늘은 약간 후덥지근한 느낌. 네. 가고 싶네요. 동네 취미 모임 있어요. 내일 보여달래. 그 취미 모임에 이제 드디어 저희 완성하신 가방을 가지고 이제 선보이시는 날이군요. 또 예쁘게 사진 찍으셔가지고 많이 이제 올려주세요. 그리고 사진 올리실 때 항상 실바람 해시태그 해주시면요. 저한테 메시지가 자동으로 오거든요. 그러면 저희 인스타를 통해서도 또다시 이제 리포스트를 해드리면서 같이 많은 분들이 이런 식으로도 샘플링을 예쁘게 하는구나. 그리고 연실장 라방만 보더라도 이제 실을 선물로 받는구나. 이런 여러 가지 좋은 점들이 있으니까. 네. 일라이다님 안녕하세요. 네. 역전의 용사들이 다 들어오고 있습니다. 이런 표현 좀 너무 올드한가? 역전의 용사. 그리고 오늘 또 전달해드려야 될 내용들이 몇 가지 있다. 제가, 지금 업체 두 곳하고, 컨텐츠를 기획하고 제작 중이거든요? 그래서, 조만간 빨리 보여드릴 수 있을 것 같아요. 저희가 유튜브가, 너무 제가 영상을 많이 안 올리고 매일 이제 라방으로 하는 것만 컷 편집 조금 해가지고 올려드리고 이런 방식으로 진행하다 보니까 좀 많은 분들이 왜 영상 안 올라오나 유튜브도 많이 올려달라 나 인스타 라이브 나 그 시간에 못 본다 이런 분들이 너무 많으세요. 그리고 좀 이런저런 연실장 이야기도 궁금하다 하시는 분들 워낙 많고 해서요. 연실장이 원래 그간 진행했던 약간 팟캐스트 형식의 거래처 사장님과 약간 대담같이 하는 그런 방식들 있죠. 그걸 계속 진행하는데 앞으로 두 업체하고 진행할 예정입니다. 오늘 아마 올리셨나? 오늘 방송 같이 보시고 있나 모르겠는데 아마 네. 오늘 인스타글 올렸어요. 민기님 오늘 확인했습니다. 제가 좋아요 아직 못 눌렀었나요? 네, 제가 지금 오늘 보여드려야 할 소식도 너무 많고 그리고 연 실장이 지금 기획하고 있는 것들이 여러 가지 있어서 좋아요 아직 못 눌렀으면 제가 방송 끝나고 가서라도 꼭 누르도록 하겠습니다. 쇼츠 많이 올려주세요, 써니님. 근데 제가 이게 인스타그램 쇼츠가 이게 좀 걱정이에요. 뭐냐면 제가 컨텐츠를 다양하게 원래 촬영을 할 수 있고 할 수는 있는데 뭔가 지금 이 영상으로 1시간짜리 제가 영상을 지금 촬영을 하지 않았습니까, 여러분? 그러고 나면 쇼츠가 한 3개에서 4개까지 나오겠더라고요. 네, 무슨 쇼츠 공장처럼, 네, 쇼츠 한 1분짜리도 그렇고, 30초짜리도 그렇고, 막 여러 가지 만들 수 있긴 해요. 근데 이게, 너무 뷰가 똑같으니까, 이 사무실 뷰, 이런 예쁘지 않은 뷰가 이렇게 계속되니까, 이거 좀, 걱정입니다. 그래서 고민을 좀 해서, 어떻게 또 재밌게 버무려 볼 수 있을까? 쇼츠를 좀 더 버무려가지고, 네, 올릴 수 있는 방법.
예, 그 방법을 또 해보도록 하겠습니다. 써니님, 예, 말씀 감사하고요. 빵순이님 유튜브 콘텐츠 또 기대되네요. 많이 기대해주세요, 여러분. 그때 제가 이제, 좀 기획해서 했었던 것 중에 큰 이제 반응은 없었지만, 큰 반응 없었지만, 뜨개책 3,000권 못 버리는 여자 약간 그런 거 있었잖아요. 송주님하고 했었는데요. 그런 컨셉으로 지금 두 업체하고, 기획하고 있고, 이제 제작에 들어가고 있으니까요. 많이 기대해 주시면은, 좋을 것 같습니다. 일라이다님, 전 퇴원하고 올리겠습니다. 아, 일라이다님, 빨리 나으세요. 몸이 좀 많이 좀 편찮으신 걸로 알고 있는데, 네. 빨리 나으시길. 오늘 영상은 지금 이제 병원에서 보고 계신가요? 네. 라이브. 네, 해피콜1890님 더 바빠지시겠어요. 저는 원래 바빴습니다. 네, 안 바쁜 척 했던 겁니다. 네. 설중매님, 네, 제 리얼 실버 가방이요. 그러니까, 설중매님 오늘 인스타에 올리셨더라고요. 보여드릴까요? 같이? 설중매님. 잠깐만요. 네, 설중매님이 오늘 올리셨어요. 저도 좋아요를 눌렀었는데, 이거. 이렇게 영상으로 예쁘게 올리셨거든요. 네, 리얼 실버 컬러로 메탈 실로 이렇게 해서 예쁘게 떠주셨습니다. 네, 어우, 조명 때문에 잘 안 보일 수도 있는데. 네, 예쁘죠? 이게 날씨 좋으면 더 예뻐요, 여러분. 네, 좋은 날씨에 또 예쁘게 들고 다니시면서 영상도 많이 찍어주시고 해주시면 감사할 것 같습니다. 네. 지금 인터넷으로는 저희 슬로우플로우에서 저희가 제작해드리는 메탈릭 실로 판매 중이니까 혹시 관심 있으신 분들은, 그리고 혹시 올려주실 때는 슬로우플로우 메탈릭 가방실 메탈릭 실 이렇게 해서 해시태그 해주시면 더 좋을 것 같아요, 여러분. 슬로우플로우 걸로 떴다고 이치한님은 네, 감사합니다. 네. 맞아요. 햇빛 받은 반짝반짝. 그래서 이거 약간 스폰데 말씀드려도 되려나? 제가 지금 기획하고 있는 게 메탈실 관련된 컨텐츠입니다. 그래서 컨텐츠는 이제 햇빛이 받는 곳에서 좀 촬영을 해야 더 예쁠 것 같아요. 그래서 이런 좀 어두침침한 사무실 말고 밖으로 나가서 하는 컨텐츠를 이거 스포다. 얘기하면 안 되겠다, 이제. 네, 조만간 빨리 보여드릴 수 있습니다, 여러분. 많이 기대해주세요. 네. 네, 그렇습니다. 그래서 일주일이 어떻게 지나갔는지 모를 정도로 이렇게 바쁘게 또 지나갔고요. 그리고 지난주에도 역시 저희 텔레파시가 통하신 분들께 제가 사롱실을 보내드렸는데요. 많은 분들이 지금 당첨이 되셔가지고 지금 열심히 또 뜨시고 있으십니다. 네. 저도 기대를 해보겠습니다, 여러분. 네. 그렇습니다. 그래서 이거 지금 8시 땅땅 치고 들어오시는 분들이 또 이제, 받아가시면 좋으니까요. 오늘은요, 저희가 루이실, 이 루이실을 소개해드리면서, 텔레파시 이벤트를 또 다시 진행을 해보도록 하겠습니다. 설중매님, 전 좀 천천히 뜰게요. 천천히 뜨세요. 제가 결국엔 뜨실 거라는 거 제가 믿어 의심치 않습니다. 네. 오늘은요, 이 루이실로 진행을 할 거고요. 루이실은 이게 한 벌에 8,000원이에요. 5불이면은 4만원. 이런 실장 통 크게 한 팩씩 이렇게 보내드리는 이벤트 진행할 거고, 오늘은 새로 나온 컬러. 31번 핑크색 하고요. 그리고, 32번 초록색으로 샘플링 보여드리면서, 이벤트를 진행해 보도록 하겠습니다, 여러분. 네. 괜찮으시죠? 네, 코아짱님. 와, 이번 실 진짜 컬러 예뻐요. 네, 이 진짜 컬러 예쁜 컬러로 지금 샘플링 한 것도 보여드리도록 할게요. 제가 인스타그램에 올렸었는데, 글을 제가, 저희 네이버 블로그에도 올렸었죠? 두 가지 이 컨셉 사진을, 네. 여기 이렇게 올려드렸어요. 네. 보이시죠? 131번. 바스터.
죄송합니다. 엘라바스타 핑크입니다. 엘라바스타 핑크. 131번이고요. 이 엘라바스타 핑크는요, 크리미하고 약간 따뜻한 색감이에요. 그리고, 매우 부드러우면서도 러블리한 그런 포인트가 되는 컬러입니다. 이거 실로 보여드리는 것보다 샘플로 바로 보여드리는 게 좋을 것 같아서 샘플을 보여드릴게요. 제가 앞으로 가서 보여드릴게요. 짜란! 너무 예쁘죠? 이게 색감이 잘 지금 보여질까요? 예. 너무 조명이 밝다. 조명을 좀 줄일까? 잠시만요, 여러분. 네. 이러면 좀 괜찮은 것 같아요. 엘라바스타 핑크는요, 그 기존에 알고 계셨던 그런 핑크의 색감보다 좀 더 밝은 색감이에요. 밝은 색감이고, 약간 어떻게 보면은, 연보라색이랑 약간 연보라 느낌으로 가기 직전에 있는 핑크색이라서 굉장히 예쁜 핑크입니다. 이 핑크는요, 블랙핑크의 제니씨도 너무 좋아하는 핑크라고 해요. 네. 너무 예쁘죠? 오늘 샘플은요, 루이실로 지금 작업이 되어 있고, 이거는 동대문에 다정이라는 업체에서 작업을 해주셨습니다. 잠시만요. 조명을 좀 더 켜가지고 다시 앞으로 가서 설명해드려요. 그 엘라바스타 핑크가 뭔가 궁금해하시는 분들이 있으실 거예요. 엘라바스타 핑크는 약간 광물, 대리석의 약간 색감이라고 합니다. 근데 그 핑크색이 이 핑크와 굉장히 흡사한 핑크다. 그래서 엘라바스타 핑크라는 이름이 지어졌고요. 지금 이거는 이제 거래처에서 샘플링을 해주셨는데 약간 꽃 느낌이 나게 해주셨어요. 이 업체가 잠깐만요. 다정이라는 업체고요. 지하 A동 170호에 위치해 있습니다. 다정 사장님이 오늘 작품을 다 샘플링을 해서 보여드릴 수 있는 그런 예쁜 샘플링을 해주셨습니다. 지하 A동 170호 다정 사장님 감사합니다. 네, 연실장 라이브가 늘 이렇게 주변에 거래처 분들의 힘으로 꾸역꾸역 하루하루 지금 하고 있습니다. 너무 사랑스럽죠? 너무 예쁘죠? 예, 너무 예쁘죠? 다정 사장님 감사합니다. 엘라바스타 핑크 색깔이고요. 이건 131번이고 이제 아마 쇼핑몰들 원래 사용하시는 쇼핑몰들에 가시면은 루이실 딱 검색하시면 이 131번 컬러가 지금 이제 올라와 있는 곳도 있고 이제 한참 작업 중이신 곳도 있습니다. 근데 아마 이번 주 지나면은 다 나올 거예요. 그래서 다음 주쯤에 제가 이 엘라바스타 핑크로 만든 더 다양한 샘플링들도 보여드릴게요. 이 엘라바스타 핑크 루이, 네, 이거 지금 한 분 추첨하도록 하겠습니다. 한 팩 보내드릴게요. 이게 진짜 예뻐요. 이게 이 색감이 안 담기는 것 같아. 지금 내가 봤을 때 이 조명이 제가 이게 두 개가 이렇게 있는 게 아니고 주변에 쫙 이렇게 있어가지고 땅 때려줘야지 더 예쁘게 나올 텐데 너무 예쁜 색감입니다, 여러분. 엘라바스타 핑크. 네, 지금 이건 한 팩으로 다 가능하고요. 이게 루이가 한 팩에 한 볼에 45g이에요. 근데 45g 거의 50g에 45g 왔다리 갔다리 하거든요. 그러면은 5볼이면 얼마야? 5, 4, 20. 5, 25. 250g 조금 안 되는 건데요. 굉장히 양이 많은 거거든요. 한 팩으로 충분히 작업하실 수 있을 정도로 나옵니다, 여러분. 그래서 오늘은요, 제가 제일 좋아하는 1번부터 오늘은 좀 이거 이렇게 해야 되겠다. 오늘은 엘라바스타 핑크가 몇 번이죠, 여러분? 몇 번이라고 말씀드렸죠? 엘라바스타 핑크 131번입니다. 31번 컬러인데요. 루이가 총 30가지 컬러가 있어요. 1번부터 26번까지 있고 26번에서 유광 컬러가 2개가 있고요. 그리고 엘라바스타 핑크하고 초록색 디프레스트가 2가지가 추가되면서 총 30가지 컬러가 있거든요. 총 30가지 컬러가 있으니까 30개의 숫자 중에 저랑 텔레파시가 통하는 컬러 번호 하나만 올려주시면 되겠습니다. 지난주에 너무 많이 당첨되셨어요, 여러분. 지난주에 처음 할 때는 한 분인가 당첨되셨나? 케이켈럼님이셨나요, 그때? 그게? 한 분인가 당첨되셔가지고 방심했어. 근데 두 번째 때 4분인가 5분인가가 당첨되는 바람에 좀 모수를 넓혀야 되겠습니다.
총 30가지 컬러인, 이, 루이씨를 제가 번호 하나 쓸 테니까, 저랑 텔레파시가 맞는 분에게, 이 루이 한 팩. 이게 한 팩에 지금 8,000원, 5,8원, 4만원짜리 실이거든요. 한 팩을 보내드리도록 하겠습니다. 지금 바로 진행합니다, 여러분. 자, 뭐, 다른 번호가 지금 써있네. 이쪽에서 안 할게요. 이쪽도 써있네? 잠깐만요. 먼저 번호가 없는 걸 보여드리고요. 없죠? 번호 없죠? 네. 자, 1번부터 30번. 1번부터 30번 안 되겠지? 너무 커, 그쵸? 그래도 이렇게 해서 당첨되는 게 진짜 당첨이죠, 여러분. 그쵸? 아직 치지 마세요, 여러분. 이렇게 한번 또 해보고, 여러분. 이렇게도 해보고, 저렇게도 해보고, 예. 네, 저는 번호를 적었습니다, 여러분. 자, 이거 진짜 완전 로또다. 이거 좀 되기 힘들다, 그쵸? 네. 지금부터 번호를 올려주세요. 한 번씩만 치세요, 여러분. 한 번씩만 치셔야 됩니다. 두 번 치시면은 탈락입니다. 한 번씩만 올려주세요. 네. 연 실장이 쓴 번호와 텔레파시가 통하시는 분, 네, 그 분에게 오늘 엘라바스타 핑크 131번 엘라바스타 핑크 한 팩을 보내드리도록 하겠습니다. 예, 써니님 26번, 코아짱님 4번, 네, 한진아님 15번, 설중매님 30번, 이치아님 27번, 코코님 23번, 네, 오수짜님 23번, 일라자님 24번, 네, 오드리님 11번, 네, 참여 여기까지만 하실까요, 여러분? 네, 빵수이님 13번, 네, 좋습니다. 좋습니다. 그러면은 자, 카운트다운 하겠습니다. 5, 4, 3, 2, 1, 땡! 아, 네. 엘라바스타 핑크. 과연 당첨자가 나왔을까요, 여러분? 1번부터 30번까지인데요. 얼른 오해주세요, 케이켈러님. 네, 여기까지만 이제 진행하겠습니다. 네. 마감입니다. 아, 써니님 감사합니다. 맙소사. 나 13번 썼는데. 아니, 이거 보이세요, 여러분? 보이시죠? 야, 이거 30분의 1인 빵순이님하고 민기님, 어우, 축하드립니다. 와, 야, 대박이야, 대박. 네. 아니, 이거 1번부터 7번, 1번부터 6번 이거 할 때가 아니었네, 여러분, 그쵸? 축하드립니다, 여러분. 지금 당첨되신 분들은요, 오늘 엘라바스타 핑크 131번을 보내드릴 거예요. 네, 두 번째, 초록색도 이제 곧 진행할 거니까, 여러분. 아, 축하드립니다. 네. 이거 보세요, 여러분. 저희 라이브 방송은요, 이렇게 참여만 하셔도 실을 공짜로 이렇게 받아가실 수 있는 행운이 있는 방송입니다, 여러분. 대신에 여러분들, 이 실이 정말 따끈따끈한 실이에요. 이 실을 받으시고요. 꼭 리뷰, 아닌 리뷰, 정성이 가득 담겨있는 리뷰 꼭 부탁드리겠습니다. 사용하시는 인스타, SNS, 네이버 블로그, 카카오 스토리 다 상관없습니다, 여러분. 꼭 남겨주셔서 다른 분들도 이 루이실의 31번 핑크색 컬러를 같이 한번 경험하실 수 있는 꼭 그런 리뷰 꼭 부탁드리도록 하겠습니다. 와, 빵수예님 설거지 하다가 13번 누르셨나봐요. 아우, 축하드립니다. 다이렉트 메시지 꼭 보내주세요. 다이렉트 메시지 보내주셔야지 제가 또 이제 라이브 중에는 제가 다 적으면서 하고 있는 게 아니라서 꼭 보내주셔야 됩니다. 이 가방 하나가 충분히 나오고요. 이 가방은 제가 지금 이렇게 앞에서 이렇게 보여드려서 그렇지 옆에서 들으면 조그마한 가방이거든요. 이거는 세 볼로 뜨신 거예요. 세 볼로. 네. 감사합니다. 네. 참여해주신 분들도 감사하고, 다정사장님, 다시 한번 말씀드릴게요. 지하 A동 170호, 지하 A동 170호 다정사장님께서 예쁘게 샘플링 하셨어요. 가까이서 보세요. 이렇게 꽃 무늬들이 예쁘게 들어가 있죠? 그리고 저는 이 진주, 여기다 진주 하나 이렇게 떡 넣으셨는데, 이 포인트도 참 예쁜 것 같아요. 네. 예쁘죠? 네. 다정사장님 감사합니다. 그리고 엘라바스타 핑크를 보여드렸고, 이제 디포레스트를 보여드릴 차례네요, 여러분. 디포레스트도 먼저 샘플 먼저 이렇게 보여드릴게요. 아, 근데 이거 먼저 말씀드려야 되겠다. 제가 왜 13번 했는지 아세요? 제가 루이실 중에
제일 좋아하는 게 13번이거든요. 이게 13번이에요, 여러분. 귀엽죠? 이거는 너무 잘하시는 거래처인 실방구리에서 제가 오늘 싹, 이제, 제 라이브 한다고 하니까 이렇게 빌려주신 건데요. 너무 귀엽지 않아요? 이거 과연 누가 들고 다닐까? 난 못 들고 다녀. 나 약간 이러고 들고 다녔는데 사람들이 쳐다보더라고. 이게 약간 핸드폰, 예. 그리고 여기 보여드릴 수는 없습니다만, 예, 여기 이렇게 해서 보여드려야겠다. 여기 이제 유명한 그거를 오마주한 느낌으로 이렇게 귀엽게 뜨셨어요. 예, 이게 핸드폰이 이렇게 쏙 들어가 여기. 핸드폰 쏙 들어가죠? 너무 귀여워서 근데 이것도 루이 13번으로 뜬 거예요. 루이 13번으로 뜨셨는데 너무 귀여워서 이것도 소개시켜드리고 싶어서. 근데 아까 번호를 딱 하려고 하는데 이게 딱 보이는 거예요. 그래서 내가 루이 중에 제일 좋아하는 게 13번인데 13번으로 한번 해야 되겠다 했더니 어떻게 딱 나랑 이렇게 텔레파시가 1부터 30까지 숫자 중에 어떻게 똑 맞아가지고 이렇게 두 분이나 당첨이 되셨어요, 여러분. 예? 제가 절대 호들갑 떠는 게 아닙니다. 이게 진짜 어려운 텔레파시가 통한 거예요, 여러분. 네. 네, 어쩌라고? 네. 그렇습니다. 그렇고요. 두 번째, 이제 딥포레스트 색깔입니다. 포레스트 그린 색깔이고, 컬러 번호는 132번 컬러입니다. 이것도 역시 지하 A동 170호 다정에서 샘플링 해주셨어요. 색감 보세요, 여러분. 네, 132번은요, 포레스트 그린이라고 제가 이름을 지었고요. 그리고 깊고 풍부한 녹색에 울창한 숲에 있는 잎의 색감을 여기 그대로 담았다고 보시면 됩니다. 저희 루이실이 초록색이 있긴 있는데, 이런 딥한 초록색이 없더라고요. 그래서 제가 요번에, 고심 끝에, 두 가지 라인 색상을 만들면서, 여름에, 이제, 청량한 느낌으로 들고 다니시기 너무 좋은 색감으로, 이렇게 색감을 뽑아봤어요. 너무 예쁘죠? 이 샘플링도, 역시, 지하 A동 170호에 있는 다정 사장님께서 샘플링 해주셨습니다. 이거 보세요. 앞에는 이거는 이제 세례명이시래요. 네, 세례명 이렇게 가려드리도록 하겠습니다. 네, 이렇게 뒤로만 보여드릴게요. 이런 식으로 지금 작업하셨고, 이것도 3볼 정도로 작업하셨습니다. 근데 다정 사장님은 이 디테일이 너무 좋으세요. 이 안에 보시면 이런 안감 같은 것도 다 넣으셨습니다. 안감을 다 넣으셔서 디테일 너무 좋고, 이게 오히려 가죽이 아니고 이런 멜빵 끈 같은 걸로 이렇게 그냥 작업 툭 하셨거든요. 그래서 오히려 더 좋은 것 같아요, 저는. 뭐 이런 식으로. 오늘 흰색 셔츠를 입고 올걸. 흰색 셔츠랑 좀 더 잘 어울렸을 것 같은데. 네. 너무 예쁘죠? 네. 너무 예쁘게 작업 잘 해주셨습니다. 다정 사장님을 제가 한번 모셔야 되겠어. 네. 네. 이거 진짜 제 스타일이라고 써니님께서 안감까지 이렇게 작업을 해주셨고요. 초록색 색감으로 보여드릴게요. 네. 이 풍성한 색감 보세요, 여러분. 너무 예쁘죠? 현 실장이 이렇게 열심히 일을 하고 있습니다, 요즘 여러분. 알아주세요. 네, 라이브도 이렇게 급하게 준비했지만, 네, 다정 사장님께서 오늘 잘 도와주셔서, 네, 실용성 좋을 듯요. 그러니까요, 이거는, 가방 자체가, 여러 가지 소품도 놓고 다니시기 좋고, 각이 잘 잡혀가지고 좋습니다. 네. 햇빛 비추면 민트색으로도 보일 것 같아요. 너무 예쁩니다. 아유, 감사합니다. 다희님 안녕하세요. 조금 늦으셨네. 네. 그렇습니다. 너무 예쁘죠? 제가 요번에 이 만든 두 가지 컬러가 너무 예쁜 컬러예요. 31번, 32번. 이 두 가지 컬러. 핑크색하고 그간 없었던, 루이 없었던 핑크색하고 초록색이니까 여러분 원하시는, 색상 구입하셔가지고 너무 예쁘게 잘 뜨시면 좋을 것 같습니다. 특히 이 핑크색도 너무 좋은데요. 이 핑크색은, 좀 더 러블리한 느낌을 낼 수 있는 크리미한 핑크색이고요. 31번은. 그리고 이 포레스트 그린은 진짜 이 숲 속에 내가 들어와 있는 듯한 느낌을 받을 수 있는 이 여름에 너무 잘 어울리는 초록색이에요. 이걸로 가방이나 모자를 하나 뜬 다음에 제가 서울숲 가서 라방을 한번 또
라방을 한번 또 진행을 한번 해보면 어떨까 생각이 또 하네요. 여름이라 딥포레스트가 더 끌리네요. 아, 그러니까요. 여름이라서 초록색이 잘 나가요. 네. 쇼포백 스타일, 네, 설중매님 벌써 머릿속으로 그리시고 계십니다. 자, 두 번째, 딥포레스트도 진행을 해보도록 하겠습니다. 1번부터 30번, 1번부터 30번 중에 번호 하나를 올려주시면 됩니다. 이 1번부터 30번인 이유는요, 루이가 총 30가지 컬러로 구성이 되어 있어요. 그래서, 그걸 기념해서 한번 해보면 어떨까 생각이 들어서, 네, 요번에 이 2가지 컬러가 추가되면서 30가지 컬러가 됐으니까 여러분들 빨리빨리 구매해서 예쁜 여름 가방 지금 떠야 돼요. 지금 이제 벌써 더워지기 시작하잖아요. 예, 뜨셔야 됩니다. 자, 두 번째 판입니다. 두 번째 판도 역시 아무것도 없는 노트에다가 제가 쓰도록 하겠습니다. 1번부터 30번 하나 일단 생각하시고요, 여러분. 네. 벌써 31번 이 핑크색은 두 분이 당첨되셨고요. 당첨되신 분들 또 하셔도 됩니다. 또 하셔도 보내드리는 거예요. 그냥 하시면 됩니다. 라이브 참여하셔야 돼요. 여러분, 이거 다시 보기로 보시고 있는 여러분, 다시 보기 보시지 마시고 매주 목요일 진행하는 연시장 라이브 8시부터 진행하거든요. 오셔서 실도 선물 받으시고 연실장이랑 깨알 같은 재미도 누리시고 깨알 같은 미랄 같은 뜨개 정보도 얻으시고 네, 좋습니다. 매주 목요일 저녁 8시에 진행합니다. 네, 그러면은 번호를 한번 해볼게요. 1번부터 30번. 자, 과연 이번에는 자, 연실장을 썼습니다. 이번에는 포레스트 그린 32번 포레스트 그린을 드리는 이벤트입니다. 자, 번호를 올려주세요. 네. 아, 일라이다님 감사합니다. 매주 목요일 저녁 8시, 라방으로 오세요. 네, 악국님 올려주셨고요. 네, 쭉쭉 올려주세요, 여러분. 구화장님도 올려주셨습니다. 아유, 감사합니다. 네, 코코님도 올려주셨어요. KKL럼님, 아우, 감사합니다. 해피크로에셔 80님, 감사합니다. 솔중매님, 아우, 감사합니다. 일라이다님, 감사합니다. 네, 한진아님, 어우, 감사합니다. 네, 많이 올려주세요. 많이 참여하세요, 여러분. 네, 2번 당첨되면 2번 다 보내드리죠, 여러분. 써니님, 감사합니다. 다인님, 네, 이치아님, 민기님, 네, 또 올려주셨고, 어우, 감사합니다. 네, 그러면 제가 카운트다운을 재겠습니다. 5, 4, 3, 2, 1, 땡! 어우, 그만! 네, 혼자 북치고 장구치고 느낌이죠, 약간. 예. 네. KKL럼님, 아우, 절치선 감사합니다. 네. 아쉽게도, 2번을 제가 썼는데, 아쉽게도 당첨된 분이 없었습니다. 아우, 2가 많이 나오긴 했어요. 이치아님도 20번 하셨고, 예, 민기님도 22번 하셨고, 네, 설중명님도 20번, 해피코이셔 80님 23, 네, KKL럼님 24번, 어우, 감사합니다. 그런 당첨된 분이 없기 때문에, 지금 이 초록색으로 딥포레스트는요, 제가 이 영상을 편집해서 올리는 영상에 댓글 달아주세요. 댓글 달아주시면, 그분 중에 한 분 추첨해가지고 라이브 중에, 확인해서 실을 보내드리도록 하겠습니다. 오늘은요, 제가 준비한 게 여기까지입니다. 제가 야근을 또 해야 되거든요, 여러분. 아우, 제가 지금, 몸이 1개가 아니고 2개인가 3개인가 4개인가, 지금, 그렇습니다. 네. 이렇게 해피코이셔 80님, 이렇게 실장님이랑 텔레파시가 안 맞다니, 네. 그러게요. 아무튼, 오늘 당첨되신, 2분 너무 축하드리고, 라이브 끝나자마자 저한테 다이렉트 메시지 보내주세요. 다이렉트 메시지 보내주시면서, 131번, 이 핑크색 제가 보내드릴 테니까, 네. 아셨죠, 여러분? 그리고, 이제 야근하면서, 오늘 영상도 제가 최대한 빨리 편집을 해가지고요. 월요일날 전에 보실 수 있도록 올릴 테니까, 꼭 댓글 남겨주시고, 그 댓글을 해가지고, 한 분 추첨해서, 네. 포레스트 그린 32번 컬러 보내드리도록 하겠습니다. 한진아님, 저 지금 젤리한 실로 뜨게 하고 있어요. 한진아님, 그런 거 뜨게 하실 때요, 사진 찍으셔서 스토리 올려주세요. 그리고 제가 다시
다시 이제 리포스트해서 다른 분들도 다 같이 실바람실로 열심히 다 뜨시는 분들 그 모습을 제가 많이 전파해드리고 싶거든요. 그레이트리체님 뭐야 벌써 끝났어요? 제가 지금 오늘 야근을 좀 해야 됩니다. 네, 다음 주에는요, 이 지금 새로 나온 컬러 31번, 32번으로 좀 더 다양한 샘플들을 가지고 와서 루이실로 또 다양한 이야기들 할 수 있는. 네, 아유, 그레이트리제님, 전 사랑실 받은 걸로 가방 드려고요. 그레이트리제님이 지난주에 당첨되셨어요. 네, 당첨되셔가지고 사랑실로 지금 이제 코를 잡고 있다고 하십니다. 네, 연실장 라방 보면서 원래 코 잡고 뜨시면 참 좋은데, 그쵸? 오늘은 여기까지. 원래 제가 그래도 1시간은 좀 채우려고 하는데, 오늘은 조금 해야 되는 업무가 좀 있다 보니 이렇게 됐습니다. 하지만 다음 주 목요일, 8시, 절대 연실장 라방 빠지지 않고 무조건 라방 진행한다는 점 잊지 마시고요. 네. KKL럼님, 너무나 재미진 라방, 아유, 감사합니다. 악국님, 오늘 너무 늦게 들어왔어요. 다음 주에 꼭 땡 시작하면 들어올래요. 꼭 땡 시작하고 들어오세요. 들어오실 때, 꼭, 저 왔어요. 해주셔야지 연실장이 더 신나서, 네. 네, 할 수 있습니다. 네. 다음 주에도 예쁜 샘플 기대합니다. 오늘 샘플은 이제, 다시 말씀드립니다. 오늘 샘플도 다시 한번 이렇게 살짝 보여드릴게요. 새로 나온 루이실 31번, 32번 컬러로 진행을 했고요. 오늘은 A동 동대문 종합시장 지하 A동 170호 다정에서 보내주신 샘플들로 진행했습니다. 다정 사장님 다시 한번 감사하다는 말씀 전합니다. 감사합니다. 네. 그리고 오모난 디올스타 네, 살짝 더 보여드릴게요, 여러분. 네. 근데 제가 이제 가야 돼서. 네, 그렇습니다. 오늘 방송도 봐주셔서 감사하고, 윤실장 매주 목요일 저녁 8시에 라이브를 진행합니다. 네, 오늘 지금 방송을 지금 유튜브로 보고 계신 분들은 구독, 좋아요, 알림 설정까지 꼭 부탁드립니다, 여러분. 네, 지금 이거 인스타로만 하는 거예요. 여러분 유튜브 지금 아직 가실 필요는 없어요. 제 유튜브에 올라오는 영상도 꼭 좋아요 꼭 부탁드리겠습니다, 여러분. 감사합니다. 다음 주에 만나요. 안녕! 다음 주에 만나요. 저녁 8시에 지금 오늘 방송 들어와 주신 분들 한 번씩 읽어볼까요? 설중매님, 빵순이님, 고가짱님, 쑥님, 이치아님, 해피쿨샵80님, 그레이트리젠님, 그리고 KK럼님, 오수자님, 그리고 악국님, 다인님, 이은하님, 코코님, 민기님, 오늘 뭐 당첨 축하드립니다. 써니님, 네, 한진아님, 네, 빵순이님, 감사합니다. 안녕! 가서 꺼야 돼.